మీరు విపరీతమైన దగ్గుతో బాధపడుతున్నారా? అయితే ఇలా చేయండి ఫ్రెండ్స్. చాలామంది దగ్గుతో విపరీతంగా బాధపడుతుంటారు. వారి దగ్గు పక్క వాళ్ళకు కూడా చాలా విసుగుని తెప్పిస్తుంది. దగ్గు ఇబ్బంది పెడుతుంది అనగానే వెంటనే మెడికల్ హాల్కు వెళ్ళి ఏవో ట్యాబ్లెట్స్ తెచ్చుకుని విపరీతంగా వాడుతుంటారు. అలా ట్యాబ్లెట్స్తో ఉపశమనం దొరకకపోవడంతో ఏ నర్సింగ్ హోమ్కో ఏ డాక్టర్ దగ్గరకో వెళ్ళి రకరకాల టెస్టులు చేయించుకుంటూ సతమతమైపోతుంటారు. ఇప్పుడు నేను చెప్పబోయే చిన్ని చిన్ని చిట్కాలతో ఏదో ఒకటి ఉపయోగించి చూడండి, ఫలితం మీకే తెలుస్తుంది. అల్లం రసం తేనె కలిపి రోజుకు 2 సార్లు చొప్పున 5-6 రోజులు వాడి చూడండి. లేదా తిప్పతీగ కషాయంలో పిప్పిల రాళ్ళ చూర్ణం కలిపి రోజుకొకసారి ఒక వారం రోజులు వాడండి. మరో చిట్కా ఏమిటంటే పిప్పిళ్ళ చూర్ణం తేనెతో కలిపి వారం రోజులు వాడినా మంచి ఫలితం కలుగుతుంది. లేకపోతే లవంగాలు కాల్చి దానిని పొడి చేసి ఓ 10 రోజులు వాడితే చాలు, దగ్గు ఇట్టే మాయమైపోతుంది. అలాగే మిరియాలను బాగా పొడి చేసి వేడివేడి స్వచ్ఛమైన నెయ్యిలో కలిపి కొన్ని రోజులు వాడినా పర్వాలేదు. అరటిపండులో మిరియాల పొడి వేసి తిన్నా చక్కటి రిజల్ట్ వస్తాయి. చివరిగా గంటకొకసారి వెల్లుల్లిపాయ రేకు ఒకటి చెప్పిన తిన్నా దగ్గు తగ్గుతుంది. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. వాచింగ్ ఆన్ పబ్లిక్ టాక్ వీడియో. థ్యాంక్ యూ. హాయ్ అండి, నేను మీ జబర్దస్త్ ఆటోపంచ్ రాంప్రసాద్. నేను మీ వరలక్ష్మి. హలో అండి, నేను మీ సుడిగాలి సుధీర్. హాయ్ హలో, నేను మీ కామెడియన్ కుమార్ స్వామిని. హలో, నేను మీ జబర్దస్త్ ముక్కా వినాష్. హలో అండి, నేను మీ చిత్రలేఖ. హాయ్, నేను మీ మచ్చి మాధవి. నా పేరు తడివేలు. ప్లీజ్ సబ్స్క్రైబ్ టు పబ్లిక్ టాక్ టీవీ. ప్లీజ్ సబ్స్క్రైబ్ పబ్లిక్ టాక్ టీవీ. ప్లీజ్ సబ్స్క్రైబ్ పబ్లిక్ టాక్ టీవీ. ప్లీజ్ సబ్స్క్రైబ్ టు పబ్లిక్ టాక్ టీవీ. ప్లీజ్ సబ్స్క్రైబ్ పబ్లిక్ టాక్ టీవీ. ప్లీజ్ సబ్స్క్రైబ్ టు పబ్లిక్ టాక్ టీవీ. ప్లీజ్ సబ్స్క్రైబ్ టు పబ్లిక్ టాక్ టీవీ.